Hello everyone, welcome to the Max World. This video lo 10th class Max 4th chapter pair of linear equations in two variables ane chapter lo exercise 4.1 lo second problem lo EF problems ela cheyalo ee video lo nerchukundamu. Ee equations ni graphical method lo solve chesi x y values kanukovali. Mundu ivi consistent ah inconsistent ah anedi check chesi tarvata graphical method lo solve cheyali. First, ఈ problem 4 by 3x plus 2y is equal to 8, 2x plus 3y is equal to 12. First equation కి x coefficient fraction ఉంది కాబట్టి, first of all, ఈ fraction ని మార్చేద్దాము, అంటే LCM చేద్దాము. 4 by 3x plus 2y is equal to 8. Denominator లో ఇక్కడ ఏం లేకపోతే 1 ఉన్నట్లు, LCM 3 1's 3, 3 అవుతుంది. Cross multiplication చేసినట్లయితే 4x into 1, 1 into 4x plus 2y into 3 is equal to 8. 4x into 1, 4x plus 3 2 are 6, 6y is equal to, ఇక్కడ కూడా cross multiplication చేస్తే 3 into 8 అవుతుంది. 4x plus 6y is equal to 3 8 are 24, ఇది equation 1. Next, second equation, 2x plus 3y is equal to 12. Ippidu veeti coefficients rasi ratios kanukkundam. First equation coefficients a1, b1, c1. X coefficient a1, 4. Y coefficient b1, 6. Alane constant value 24. Second equation lo a2, x coefficient 2, b2 is equal to 3, c2 is equal to 12. Ratios kanukkovali next. A1 by A2 is equal to 4 by 2. 2 1s, 2 2s cancel. Answer 2. Next, B1 by B2, 6 by 3. 3 1s, 3 2s. The answer kuda 2 ne. C1 by C2, C1 value 24, C2 value 12. 12 1s, 12 2s. C1 by C2 kuda 2 ne. 3 ratios equal ga vachayi. A1 by A2 is equal to B1 by B2 is equal to C1 by C2. 3 ratios equal ga unnatlayite avi coincide lines avutayi, infinitely many solutions vastayi. The equations have infinitely many solutions. The equations have infinitely many solutions. So, solutions chala unne kabatti consistent avutai and consistent ivi graph gisinatlayite coincide lines vastayi. So, equations ki points kanukoni graph lo gurtu petti line draw cheddamu. First equation 4x plus 6y is equal to 24. So, x value ni 3 teeskundam first. Put x is equal to 3. 4 into 3 plus 6y is equal to 24. 4 3 is 12. 12 plus 6y is equal to 24. 12 right side velthe minus 12 avutundi. 24 minus 12. Y is 6y is equal to 24 lonchi 12 minus chesthe 12. Y is equal to into 6 right side vaste by 6 avutundi. 6 1s, 6 2s. Y value 2. X 3 తీసుకున్నప్పుడు y value 2 వచ్చింది. సో పాయింట్ 3, 2 ఒక పాయింట్. అలానే సెకండ్ పాయింట్ కూడా కనుక్కోవాలి. నెక్స్ట్ x is equal to 0 తీసుకుందాం. పుట్ x is equal to 0. 4 into 0 plus 6y is equal to 24. 4 0 0 plus 6y is equal to 24. 6y is equal to 24. 0 right side ఉన్నా left side ఉన్నా దానికి వాల్యూ లేదు. Y is equal to into 6 right side vaste by 6 avutundi. 6 1 2 6 4 24. Y is equal to 4. X value 0 ayinappudu y value 4 vachindi. Ordered pair lo raasetappudu first x value tarvata y value raaskovali. So oka equation ki 2 points kanukunte mana line draw cheyochu. Alane second equation kuda points kanukundam. Second equation 2x plus 3y is equal to 12. E equation kuda 2 points kanukundam. X is equal to 6 తీసుకుందాం. Put x is equal to 6. 2, 6, 2 into 6 plus 3y is equal to 12. 2, 6 are 12 plus 3y is equal to 12. 12 right side వెళ్తే minus 12 అవుతుంది. 3y is equal to 12 minus 12. 0.
3y is equal to 0, y is equal to 3 goda right side osthe by 3 avutundi, 0 by 3 ante 0, x value 6 ayin appudu y value 0 avutundi, 6 comma 0, next x is equal to 9 theesukundam, x is equal to 9, 2 into 9 plus 3y is equal to 12, 2 9 is 18 plus 3y is equal to 12, 3y is equal to 18 right side osthe minus 18 avutundi, 12 minus 18, 6 osthundi, 3y is equal to 6, y is equal to into 3 right side osthe by 3 avutundi, ikkada 12 nunchi 18 minus chesthe minus osthundi, minus 6 by 3, 3 1s 3 2s ante minus 2 osthundi, x value 9 appudu y value minus 2 osthundi. So, ee 2 points nu kuda graph lo gurtu petti draw chesinatlayite line form avutundi. Ee 2 lines kuda okadanikokati coincide avutayi. Graph geeste artham avutundi manaki. So, graph lo horizontal ga oka line draw chesukovali x axis, vertical ga geeskune line y axis. Manaku vachina points anni kuda 10 lope unnai kabatti scale anedi 1 cm nu 1 unit ga teesukuntamu. 0 కి రైట్ సైడ్ పాజిటివ్ నంబర్స్, లెఫ్ట్ సైడ్ నెగిటివ్ నంబర్స్, అలానే 0 కి పై వైపున పాజిటివ్ నంబర్స్, కింది వైపున నెగిటివ్ నంబర్స్. ఈ నంబర్స్ అన్ని రాసిన తర్వాత కంపల్సరీగా స్కేల్ రాయాలి. ఆన్ ఎక్స్ యాక్సిస్ 1 సెంటీమీటర్ ఇస్ ఈక్వల్ టు 1 యూనిట్, ఆన్ వై యాక్సిస్ 1 సెంటీమీటర్ ఇస్ ఈక్వల్ టు 1 యూనిట్. సో స్కేల్ రాసి ఈ నంబర్స్ అన్ని గుర్తుపెట్టిన తర్వాత ఇప్పుడు మనకు వచ్చిన పాయింట్స్ ని గ్రాఫ్ లో గుర్తుపెడదాం. ఫస్ట్ ఈక్వేషన్ కు వచ్చినటువంటి పాయింట్స్ 3 2, అంటే x-axis మీద 3 కి ఎదురుగా, y-axis మీద 2 కి ఎదురుగా, 3, 2. నెక్స్ట్ 0, 4, అంటే x-axis మీద 0 కి ఎదురుగా, y-axis మీద 4 కి ఎదురుగా, 0, 4. ఫస్ట్ ఈక్వేషన్కి వచ్చినటువంటి 2 పాయింట్స్, ఫస్ట్ ఈ 2 పాయింట్స్ని డ్రా చేసేద్దాం లైన్. 2 పాయింట్స్ స్కేల్ మీద వచ్చేటట్లుగా చూసుకుని కొంచెం పైకి కిందకి ఎక్స్టెండ్ చేస్తున్నట్టుగా గీయాలి. సో గీసిన తర్వాత ఇది ఈ లైన్ ఏ ఈక్వేషన్కి ఈ లైన్ వచ్చిందో ఆ ఈక్వేషన్ పేరు రాసుకోవాలి. సో 4x ప్లస్ 6y ఇజ్ ఈక్వల్ టు 24 ఈ ఈక్వేషన్కి డ్రా చేసినటువంటి లైన్. అలానే సెకండ్ ఈక్వేషన్ పాయింట్స్ 6, 0, అంటే x యాక్సిస్ మీద 6కి ఎదురుగా, y యాక్సిస్ మీద 0 అంటే ఇదే 6, 0. ఆల్రెడీ దీని మీద మనం లైన్ గీసేసాము, 6, 0. నెక్స్ట్ 9, -2, 9కి ఎదురుగా, అలానే -2కి ఎదురుగా, ఇదన్నమాట పాయింట్. సో ఇది కూడా మనకి కొంచెం పక్కకు వచ్చింది. యాక్చువల్గా ఇవన్నీ కూడా కోయిన్సైడ్ అవుతాయి లైన్స్, ఒకదాని మీద ఒకటి డ్రా చేసినట్లయితే కోయిన్సైడ్ లైన్స్ అవుతాయి. సో వీటికి కోయిన్సైడ్ లైన్స్ అయినాయి కాబట్టి ఇన్ఫైనట్లీ మెనీ సొల్యూషన్స్ ఉంటాయి ఈ లైన్స్కి. సొల్యూషన్స్ అంటే ఈ లైన్ మీద ఉన్న పాయింట్స్ అన్నీ కూడా సొల్యూషన్సే అవుతాయన్నమాట. ఇవి కోయిన్సైడ్ లైన్స్, అలానే హ్యావింగ్ ఇన్ఫైనట్లీ మెనీ సొల్యూషన్స్. ఈ ప్రాబ్లమ్స్ అన్నీ కూడా 4 మార్క్స్కి వెరీ వెరీ ఇంపార్టెంట్. నెక్స్ట్ ఎఫ్ ప్రాబ్లం, ఎక్స్ ప్లస్ వై ఈజ్ ఈక్వల్ టు 5, 2x ప్లస్ 2y ఈజ్ ఈక్వల్ టు 10. ఫస్ట్ కోఎఫిషియంట్స్ రాసుకుని ఈ రేషియోస్ కంపేర్ చేద్దాము. a1 ఈజ్ ఈక్వల్ టు 1, b1 ఈజ్ ఈక్వల్ టు 1, c1 ఈజ్ ఈక్వల్ టు 5. అలానే a2, ఎక్స్ కోఎఫిషియంట్ a2, a2 వాల్యూ 2, b2 వాల్యూ కూడా 2నే, c2 అంటే కాన్స్టెంట్ 10. రేషియోస్ కనుక్కున్నట్లయితే a1 బై a2 ఇజ్ ఈక్వల్ టు a1 వాల్యూ 1, a2 వాల్యూ 2, 1/2. b1 బై b2 ఇజ్ ఈక్వల్ టు b1 వాల్యూ 1, b2 వాల్యూ 2. c1 బై c2 ఇజ్ ఈక్వల్ టు c1 వాల్యూ 5, c2 వాల్యూ 10. ఇక్కడ 5 టేబుల్లో క్యాన్సిల్ అవుతాయి, 5 1s 5 2s అంటే 1/2. a1 బై a2 1/2నే, b1 బై b2 వాల్యూ 1/2నే, c1 బై c2 వాల్యూ కూడా 1/2నే. అంటే రేషియోస్ అన్నీ కూడా ఈక్వల్గా ఉన్నాయి. a1 బై a2 ఇజ్ ఈక్వల్ టు b1 బై b2 ఇజ్ ఈక్వల్ టు c1 బై c2. 3 రేషియోస్ ఈక్వల్గా ఉన్నట్లయితే కన్సిస్టెంట్ అవుతాయి, ఇన్ఫైనెట్లీ మెనీ సొల్యూషన్స్ ఉంటాయి. దీస్ ఈక్వేషన్స్ హ్యావ్ ఇన్ఫైనెట్లీ మెనీ సొల్యూషన్స్. సొల్యూషన్స్ ఉన్నాయి కాబట్టి కన్సిస్టెంట్ అవుతుంది. ఇన్ఫైనట్లీ మెనీ సొల్యూషన్స్ అండ్ కన్సిస్టెంట్. వీటి గ్రాఫ్ డ్రా చేసినట్లయితే కోయిన్సైడ్ లైన్స్ వస్తాయి. ఈక్వేషన్కి పాయింట్స్ కనుక్కుందాము. ఫస్ట్ ఈక్వేషన్ ఎక్స్ ప్లస్ వై ఈజ్ ఈక్వల్ టు 5. ఎక్స్ ఈజ్ ఈక్వల్ టు 2 తీసుకుంటే 2 సబ్స్టిట్యూషన్ చేస్తే 2 ప్లస్ వై ఈజ్ ఈక్వల్ టు 5, వై ఈజ్ ఈక్వల్ టు ప్లస్ 2 ఇటు వస్తే మైనస్ 2 అవుతుంది.
y is equal to 5 minus 2 ante 3. X value 2 ayin appudu y value 3 ochchindi. X value 4 తీసుకున్నట్లయితే 4 plus y is equal to 5. Y is equal to 5 minus 4, 1. Y is equal to 1. X value 4 అయినప్పుడు y value 1 వచ్చింది. సో ఈ 2 పాయింట్స్ ని గుర్తుపెట్టి డ్రా చేసినట్లయితే లైన్ వస్తుంది. అలానే సెకండ్ ఈక్వేషన్ 2x plus 2y is equal to 10. ఈ ఈక్వేషన్ కూడా 2 పాయింట్స్ కనుక్కుందాం. X is equal to 1 తీసుకున్నట్లయితే 2 into 1 plus 2y is equal to 10. 2 1's 2, 2 plus 2y is equal to 10. 2y is equal to, plus 2 it was the minus 2 అవుతుంది. 2y is equal to 8. Y is equal to 8 by 2. 2 1's 2 4's are 8. Y is equal to 4. X value 1 అయినప్పుడు y value 4 వచ్చింది. Next, x value 5 తీసుకుందాం. X is equal to 5. 2 into 5 minus, plus 2y is equal to 10. 2y is equal to, 2 5 is 10. 10 plus 2y is equal to 10. 2y is equal to, 10 right side వస్తే minus 10 అవుతుంది. 10 minus 10 అంటే 0. 2y is equal to 0. Y is equal to, into 2 ఇట్ వస్తే by 2 అవుతుంది. 0 by 2 అంటే 0. X value 5 అయినప్పుడు y value 0. ఈ 2 పాయింట్స్ ని కూడా గ్రాఫ్ లో గుర్తుపెట్టి డ్రా చేసినట్లయితే లైన్ వస్తుంది. ఈ లైన్ అలానే ఫస్ట్ ఈక్వేషన్ డ్రా చేసిన లైన్ రెండు కూడా ఒకదాని మీద ఒకటి కోయిన్సైడ్ అవుతాయి. ఎందుకంటే ఇవి రేషియోస్ మూడు ఈక్వల్ గా వచ్చాయి కాబట్టి గ్రాఫ్ కోయిన్సైడ్ లైన్స్ వస్తాయి. గ్రాఫ్ లో ఫస్ట్ ఎక్స్ యాక్సెస్ వై యాక్సెస్ డ్రా చేసుకుని మనకు వచ్చిన పాయింట్స్ అన్ని కూడా 10 లోపే ఉన్నాయి కాబట్టి 1 సెంటీమీటర్ ని ఒక యూనిట్ గా తీసుకుంటాము. X యాక్సెస్ మీద 1 సెంటీమీటర్ 1 యూనిట్, Y యాక్సెస్ మీద కూడా 1 సెంటీమీటర్ 1 యూనిట్. నంబర్స్ రాసిన తర్వాత కంపల్సరీగా స్కేల్ రాయాలి. ఆన్ X యాక్సెస్ 1 సెంటీమీటర్ ఇస్ ఈక్వల్ టు 1 యూనిట్, ఆన్ Y యాక్సెస్ 1 సెంటీమీటర్ ఇస్ ఈక్వల్ టు 1 యూనిట్. సో స్కేల్ కూడా రాసిన తర్వాత మనకు వచ్చిన పాయింట్స్ ని గుర్తు పెడదాం. ఫస్ట్ ఈక్వేషన్ కు వచ్చినటువంటి పాయింట్స్ 2, 3, 4, 1. ఫస్ట్ పాయింట్ 2, 3 అంటే X యాక్సెస్ మీద 2కి ఎదురుగా, y యాక్సిస్ మీద 3కి ఎదురుగా. X యాక్సిస్ మీద 2కి ఎదురుగా, y యాక్సిస్ మీద 3కి ఎదురుగా, 2, 3. నెక్స్ట్ 1, 4, 1. X యాక్సిస్ మీద 4కి ఎదురుగా, y యాక్సిస్ మీద 1కి ఎదురుగా, 4, 1. సో ఈ 2 పాయింట్స్ ని స్కేల్ తో జాయిన్ చేయాలి. జాయిన్ చేసేటప్పుడు పైకి కిందకి ఎక్స్టెండ్ చేయొచ్చు. ఇది ఫస్ట్ ఈక్వేషన్కి వచ్చినటువంటి లైన్. ఫస్ట్ ఈక్వేషన్ ఎక్స్ ప్లస్ వై ఈజ్ ఈక్వల్ టు 5. అలానే సెకండ్ ఈక్వేషన్కి వచ్చినటువంటి పాయింట్స్ 1, 4. ఎక్స్ యాక్సిస్ మీద 1కి ఎదురుగా, వై యాక్సిస్ మీద 4కి ఎదురుగా, అంటే ఇవే లైన్ మీద వచ్చేసింది. ఎక్స్ యాక్సిస్ మీద 1, వై యాక్సిస్ మీద 4. 1, 4. 5, 0. X యాక్సెస్ మీద 5కి ఎదురుగా, y యాక్సెస్ మీద 0, అంటే ఇది. ఈ రెండు కూడా ఇదే లైన్ మీద వచ్చేసాయి. సో ఇవి కోయిన్సైడ్ లైన్స్. మళ్ళీ కలిపినా కానీ ఇదే లైన్ వస్తుంది. కోయిన్సైడ్ లైన్స్ వచ్చాయి మనకి. కోయిన్సైడ్ లైన్స్ ఉన్నప్పుడు ఇన్ఫైనెట్లీ మెనీ సొల్యూషన్స్ ఉంటాయి. అంటే ఈ లైన్ మీద ఉన్నటువంటి పాయింట్స్ అన్నీ కూడా ఈ ఈక్వేషన్స్కి సొల్యూషన్స్ అవుతాయన్నమాట. ఇది మనకి ఈ ప్రాబ్లము. ఈ ప్రాబ్లం కూడా 4 మార్క్స్కి వెరీ వెరీ ఇంపార్టెంట్.